สวัสดีครับ เอฟซีสาวน้อย เอฟซีอีหล่าอุ๋งอิ๋ง นี่ก็บ่ได้คุยมาดนแล้วครับพี่น้อง ดนแฮง ดนคักครับพี่น้อง ประมาณ โอ้ หลายเดือนเติบครับพี่น้อง นี่ก็ช่วงหลังก็อีหล่าก็บ่ได้ค่อยได้เข้ากรุงเทพฯ เนาะครับพี่น้อง มีเข้าช่วงที่ผมไปเบิ่งล่าสุดเนี่ยก็คือวันที่ 1 วันแรงงานนะครับพี่น้อง วันที่แรงงานที่ผ่านมาแหละครับพี่น้อง ที่อีหล่าได้เข้ามากรุงเทพฯ ที่ก็ไปหม่องทางระยองแน่ แล้วก็ไปทางฝั่งพุ้นนะครับพี่น้อง ฝั่งตะวันออกเนาะ ผมก็เลยบ่ค่อยได้ไปครับพี่น้อง เพราะว่ามันไกล แล้วก็อีกอย่างหนึ่งก็เฮาต้องหาเงินเลี้ยงครอบครัวเนาะพี่น้องเนาะ ก็เลยบ่ได้สามารถที่ไปตามอีหล่าได้หลายคือเก่า เพราะว่ามันเรื่องเงินเรื่องทองแหละครับพี่น้องเนาะ ก็บ่เป็นหยังครับพี่น้อง มื้อนี้ก็ผมก็อยากสิมาเว้าเนาะว่าตั้งแต่ผมติดตามอีหล่ามาก็ดนเติบแล้วครับพี่น้อง ก็เข้า 3 ปี 4 ปีแล้วนะครับพี่น้องเนาะ ตั้งแต่ที่ติดตามมา แล้วก็ช่วงนี้นะครับพี่น้อง ช่วงนี้ก็คือเหตุการณ์แบบสดๆ ร้อนๆ เลย ก็คือเกี่ยวกับคมชัดลึกอวอร์ดครับพี่น้อง ไผโหวตแน่ครับพี่น้อง ที่มื้อวานนี่ ที่ว่าไอ้โหวตครั้งสุดท้ายนะครับพี่น้องเนาะ ครั้งสุดท้ายที่มื้อสุดท้ายที่ได้โหวตเนี่ย โอ้ย ผมไปฟังเกี่ยวกับไอ้ของคมชัดลึกแล้วนะครับพี่น้อง อีหล่ามีลุ้นครับพี่น้อง อีหล่ามีลุ้น มีลุ้นครับพี่น้อง แต่เขาก็บ่ทันเปิดเผยครับพี่น้อง แต่อาจสิมีหลุดมาแน่ๆ น้อยๆ แต่เฮาก็บ่ทันมั่นใจว่าได้บ่จั่งซี้ แต่เฮาเชื่อความแบบ ความฮักความแพงของเอฟซีนี่แหละครับพี่น้อง ว่าจั่งใดอีหล่าต้องได้แท้ครับพี่น้องเนาะ ก็คือเอาง่ายๆ ก็ต้องรอวันที่ 27 เดือน วันที่ 17 27 ที่สิถึงนะครับพี่น้อง วันพุธนี่ครับพี่น้อง ที่สิประกาศผลนะครับพี่น้อง อยู่นี่ครับพี่น้อง เห็นบอกว่าอยู่ไอคอนเนี่ยแม่นบ่ครับพี่น้อง แม่นบ่ครับพี่น้อง ไอคอน แม่นไอคอนอยู่ไอคอนสยามนะครับ เป็นอยู่เนี่ยนะครับพี่น้อง อยู่คลองสานเนี่ยครับพี่น้องเนาะ คิดว่าแม่นครับพี่น้อง คิดว่าแม่น เห็นบอกว่าสิประกาศอยู่ไอคอนสยามวันที่ 27 นะครับพี่น้องเนาะ ก็ถ้าเบิ่งถ้าติดตามว่าอีหล่าสิได้บ่ แต่ก็มื้อนั้นน่ะได้ยินข่าวว่าพ่อโจกับอีหล่าอุ๋งอิ๋งอ่ะสิมาแล้วครับพี่น้อง สิมาอยู่ครับพี่น้อง สิมาฟังผลแล้วก็สิมารับเชิญ อาจสิมีแสดงหยังบ่ อันนี้ก็ถ้าติดตามครับพี่น้อง เอฟซีทุกคนก็ติดตามครับ ด้วยความฮักความแพง ผมเชื่อว่ามื้อนั้นน่ะมีคนไปหลายครับพี่น้องเนาะ ผมแหละอีกคนนึงแหละครับว่าผมก็สิว่าสิไปอะครับ เพราะว่ามันบ่ไกลครับพี่น้องเนาะ แต่ปัญหามันก็มีเกิดขึ้นก็คือเรื่องจอดรถแหละครับพี่น้อง เรื่องจอดรถมีปัญหาแน่ครับพี่น้อง เพราะว่ามันสิจอดได้บ่ จั่งใดบ่เนี่ย อันนี้ละปัญหาที่เกิดขึ้น ที่เรื่องเกี่ยวกับเรื่องจอดรถอะครับพี่น้องเนาะ จั่งใดก็ตามครับพี่น้อง เฮาก็ไปเป็นกำลังใจให้อีหล่า ไปสนับสนุน ไปคอยติดเบิ่ง คอยเชียร์อีหล่าอุ๋งอิ๋ง ในมื้อวันที่ 27 สิถึงนี่ครับพี่น้องเนาะ 27 สิถึงนี่ มื้อนี้ก็วันที่เท่าใดครับพี่น้อง มื้อนี้ 20 แม่นบ่ครับพี่น้อง เหลืออีกบ่ดน เหลืออีกบ่ดนครับพี่น้องเนาะ นี่แหละความฮักความแพง ช่วงนี้อีหล่าก็คงสิดีแน่ครับพี่น้อง ก็บ่ค่อยได้เดินทางเนาะ มีงานหน่อย ช่วงนี้ก็งานหน่อย งานแบบว่าใกล้สิปิดวงแล้ว ก็เลยงานก็หน่อย ก็ส่วนมากก็พ่อโจกับอีหล่าอุ๋งอิ๋งก็สิไลฟ์สดขายไอ้ครีมกันแดดนะครับพี่น้อง ยูพรีเมียมนะครับพี่น้อง มื้อช่วงนี้ก็อีหล่าอุ๋งอิ๋งก็สิขายยูพรีเมียมกับพ่อโจนะครับ สองคนพ่อลูก คืออีกอันหนึ่งก็เรียกว่า พ่อลูกคู่บุญ โอ้ย จั่งซี้ก็ลืมเนาะพี่น้องเนาะ พ่อลูกคู่บุญนั่นแหละครับพี่น้อง เฮ็ดหยังก็เอฟซีเห็นแล้วก็มีความสุขนำครับพี่น้องเนาะ เฮ็ดหยังที่ไปพุ้นไปนี่ โอ้โห จั่งแม่นคักอีหลีครับพี่น้องเนาะ เฮาก็เว้าง่ายๆ ก็ยังฮักยังแพงอีหล่าคือเก่า ยังฮักยังแพงสาวน้อยเพชรบ้านแพง ยังติดตาม แล้วก็สาวน้อยลำเพลินโชว์ ก็ติดตามเบิ่งอยู่ครับพี่น้อง คันมาใกล้ มาก็มาอยู่ใกล้ๆ บ้านเฮาเนาะ อยู่เข้ากรุงเทพฯ จั่งซี้เนาะพี่น้องเนาะ อาจบางเทื่อมันก็อาจสิบ่ได้ไปแน่เด้อครับพี่น้อง เพราะว่าบางเทื่ออาจสิไกลหรือว่ามีธุระจั่งซี้ คือมื้อนั้นน่ะ วันที่ 1 น่ะผมได้ไป แต่วันที่ 2 น่ะผมมีธุระไปราชบุรีวะครับ แล้วก็เลยอดได้ไปเบิ่งอีหล่ามื้อที่ 2 ก็เลยบ่เป็นหยังครับพี่น้อง จั่งใดก็ฮักแพงคือเก่าครับพี่น้อง ฮักแพงอีหล่า ติดตามอีหล่าอยู่ตลอดอยู่แล้ว จั่งใดก็เฮาก็ได้เบิ่งในไลฟ์สดแน่นะพี่น้องเนาะ ไลฟ์สดแน่ ในคลิปแน่ ติดตามเบิ่งอีหล่าก็มีความสุขคือกันครับพี่น้อง บ่ได้ไปแต่ได้เห็นในคลิปในหยังก็มีความสุขครับพี่น้อง แล้วได้ไปเบิ่งไลฟ์สดแฮงช่วงนี้ก็คือว่าล่ะครับพี่น้องเนาะ ไอ้ที่ว่าไลฟ์สดดุ ขายครีมยูพรีเมียมนะครับพี่น้อง ขายครีมยูพรีเมียม ทั้งครีมกันแดด ทั้งบำรุงผิวนำล่ะครับพี่น้องเนาะ จั่งใดก็อย่าลืมครับพี่น้อง ซอยไปสนับสนุนสาวน้อยเพชรบ้านแพง หรืออีหล่าอุ๋งอิ๋ง หรือว่าบอสโจครับพี่น้อง ซอยไปสนับสนุนเป็นกำลังใจ เป็นสู้ไปนำกันครับพี่น้อง กับทีมงานของสาวน้อยล่ะครับพี่น้องเนาะ เอาง่ายๆ อ่ะ สิว่าเฮาก็เป็นอีกส่วนหนึ่งก็ได้ครับพี่น้อง เพราะหยัง เพราะเฮาก็ได้ติดตามไปกับวงกับอีหล่าจั่งซี้เนาะพี่น้อง อีหล่าอยู่ไสเฮาก็ไปนำจั่งซี้ ถึงเฮาอาจสิบ่ได้ไปหลาย แต่ก็ไปหาตลอด บ่ว่าอีหล่าสิมากรุงเทพฯ ช่วงใดก็ติดตามเบิ่งอยู่แล้วครับพี่น้อง ก็จั่งใดก็เฮาก็สนับสนุนคือเก่า บ่มีผิดหวังครับพี่น้อง บ่มีผิดหวัง ถึงสิเป็นมื้อใดก็ตาม แต่ช่วงนี้ก็อีหล่าก็ โอ้ มาลัยก็เกือบล้านแล้วมั้งครับพี่น้อง เกือบล้านแล้ว เกือบล้านแล้ว เกือบ บ่แม่นเกือบล้านครับพี่น้อง ล้านกว่าแล้วครับพี่น้อง ล้านกว่าแล้ว ก็สิถึง 2 ล้านบ่ ก็อยู่ที่ FC ล่ะครับพี่น้อง ว่าสิซอยอีหล่าบ่ สนับสนุนอีหล่าบ่ ก็อยู่ที่ FC ทุกคนนะครับพี่น้อง คนละบาทคนละ 10 คือว่าล่ะครับพี่น้อง ไผบ่มีก็บ่เป็นหยังครับพี่น้อง อีหล่าก็บ่ได้คิดอิหยังมากมายครับพี่น้องเนาะ ก็มีแต่ให้คนมีที่สนับสนุนก็ได้ คนบ่มีก็คอยเบิ่งคอยแยง คอยกดไลค์กดแชร์นำเฟซนำหยังนั่นล่ะครับพี่น้องเนาะ นำเฟซนำยูทูบของอีหล่าหรือพ่อแม่อุ๋งอิ๋งซี้นะพี่น้องเนาะ ก็เฮาก็ไปซอยสนับสนุนกันหลายๆ เรื่องหลายๆ ทางนี่แหละครับพี่น้องเนาะ จั่งใดก็อย่าลืมครับพี่น้อง มื้อวันที่ 27 เฮาไปเป็นกำลังใจให้อีหล่าครับพี่น้อง ไปเป็นกำลังใจให้อีหล่าวันพุธ วันพุธหน้านะครับพี่น้อง แม่นวันพุธหน้ามั้งครับพี่น้อง มื้อนี้วันพุธกับวันพุธหน้าครับพี่น้องเนาะ ที่ไอคอนสยามครับพี่น้อง ไอคอนสยามก็จะติดตามครับ บ่ไกล บ่ไกลนะครับพี่น้อง ไอคอนสยามอยู่ใกล้ๆ นะครับพี่น้อง จั่งใดก็คอยไปติดตามเบิ่งครับ คอยไปติดตามเป็นกำลังใจให้อีหล่าอุ๋งอิ๋ง จั่งใดก็ฝากนำครับ แท็กซี่หลงทางแชนแนล สัปเหร่อปองปองครับพี่น้อง ก็คอยฝากติดตามกดไลค์กดแชร์นำ แล้วก็ฝากช่องอีกช่องหนึ่งก็คือแท็กซี่แฟนเพจครับพี่น้อง แท็กซี่แฟนเพจ คอยติดตามนำเด้อครับพี่น้อง ซอยสนับสนุนแน่ครับ ถึงสองทาง ถึงคนสิบ่หลายก็ผมก็สิเฮ็ดเกี่ยวกับอีหล่าไปเรื่อยๆ นะครับพี่น้องเนาะ จั่งใดก็ขอบคุณหลายๆ ครับ FC สาวน้อย FC อีหล่าอุ๋งอิ๋งที่มาติดตาม ที่มาเบิ่งมาแยง จั่งใดก็ฝากแน่เด้อครับ ช่องน้อยๆ ช่องหนึ่ง ก็ฝากเป็นกำลังใจแน่ครับพี่น้อง ขอบคุณครับ